나가면 안 돼 꼬꼬마 입 너무 가시나야 자꾸 나가려고 그래 혼내줄 거야 어? 에이그 이쁜척 하지 말고 안 돼 오늘 나가 추워 감기 걸려 나갔다 왔잖아 안 돼 졸라도 안 돼 안 돼요 아가씨 고만나가 야밤에 어딜 나가 안이 되옵니다 안이 되옵니다 나가면 안 돼 왜 엄마 잠자서 잠을 자야지 쉬는 날 너 이제 지치닥거리 하냐고 힘들다 야 삐졌어? 그래도 안 돼 그래도 안 돼 안 돼 안 돼